মা বাবা গার্জিয়ান যারা আছইন, সন্তানর দায়িত্ব কিছু আদায় করতা, সন্তানরে ছোটবেলা কিছু উপদেশ দিতা, নসিহত করতা। ছোটবেলা সন্তান জন্মগ্রহণ করার পরে লালন পালন করা দায়িত্ব অইলো গি মা এবং বাবার। এবং সেই বাইচ্চারে সুন্দর করি কথাবার্তা শিখাইতা, বাইচ্চারে দিনি তালিম দিতা, শিক্ষা শিক্ষিত করতা, ইটা মা বাবার দায়িত্ব। প্রথম অইলো যেমন বাইচ্চারে লালন পালন করিয়া বড় কররা, এই বাইচ্চারে মাত কথা শিখানি যেটা, ইটা অইলো গিয়া মা এবং বাবার। বাইচ্চারা মাত কথাও শিখতে মা বাবা শিখাইতে লাগবোই না, না? বাইচ্চাটা কুনু সময় অশ্লীল ভাষাটা শিখিলাইছে, বারা গেছে, অন্যান্য বাইচ্চাদের কথা শুনিয়া খারাপ ভাষা গালিগালাজ করে, প্রয়োজনে তারে কি করউক্কা আপনে, শাস্তি দেউক্কা। বুলে, ইলা তুমি আর কথা কইও না। ছোট থাকতে বাইচ্চায় যুদি খারাপ ভাষা দিয়া গালিগালাজ করে, তারে মায়া করিও না, ই সময় বারিক সিংলা দিয়া বাড়ি মারো, ধমক দেও। আপনার বাইচ্চারে সুন্দর করিয়া কথাবার্তা শিখাও। মসজিদো যায়, স্কুলো যায়, আপনে সন্তানরে নসিহত করইন, বাবা, মসজিদো যাওয়ার পরে মেসাবর লাগি দুর্ব্যবহার করিও না, মেসাবর লাগি বেয়াদবি করিও না, স্কুলে যাওয়ার পরে শিক্ষক অকলর লাগি তুমি খারাপ ব্যবহার করিও না, যাতে কুনুদিন আমরার কাছে নালিশ আসে না। যদি নালিশ আসে, আমরা কি করমু, উপযুক্ত তুমার বিচার করমু। এইভাবে সন্তানরে মা বাবায় নসিহত করতা। বাইচ্চাদেররে মেসাব অকলে পড়াইন, স্কুলো বাইচ্চাইন্তরে পড়াইন। একটা সময় দেখো, খালি পড়াইলে অয় না, একটা সময় বাইচ্চাইন্তরে কিতা করইন, বিভিন্ন ধরনর নসিহত করইন, বুঝাইন, নসিহত করতে লাগে। চলা, খাওয়া, পিয়া, উঠা, বসা, ব্যবহারটা শিখাইন। গল্পও করইন, বিভিন্ন ধরনর গল্প আছে। কুনু সময় কিচ্ছাও কইন, বাইচ্চারার মন জয় করার লাগি। পড়াত নিয়া যুদি খালি যুদি পড়াইন আর খালি মারইন যুদি, কওছাইন বাইচ্চা ইগু আর যাইবো নি মসজিদো? আমরা যুদি একগুরে কই, মসজিদর মেসাবে দেখছি সকালে বাইচ্চাইন্তরে খালি লইয়া গফ করইন, খালি গফ করইন, নাই তো মাঝে দিয়া আখতা এক সময়। মাদ্রাসার শিক্ষক অকলে সামান্য সময় বাইচ্চাইন্তরে লইয়া মন জয় করার লাগি গল্প করইন, কিছু কিচ্ছাও কইন, কুনু সময় পুরানা কুনু কথাও তুলিয়া ধরইন। ইতা সবতা না অইলে বাইচ্চারা পড়িতো নায়। খালি যুদি পড়াইন ক্লাসে ক্লাসে আর খালি যুদি ডান্ডা দেইন, ইগু স্কুল মুখা করা যাইবো নি? জি না। মসজিদ মুখা করা যাইবো নি? জি না। মেসাব অকলে কুনু সময় গফও করইন, কিচ্ছাও কইন, কততা করইন, হকল আইটেম লাগে, বিভিন্ন নসিহতও করইন। আল্লার বান্দেগান, এরলাগি যেই সময় বাইচ্চা ছোট থাকা অবস্থায় যুদি কুনু বাইচ্চা গিয়া কুনু বাড়িত থাকি কুনু ফল লইয়া আই গেছে, তার কাছে তেমন কুনু টেকা পয়সা নাই, বাবার মার কর্তব্য অইলো তারে জিজ্ঞাসা করতা, "তুমি এই ফলটা কই পাইলায়? এই জিনিসটা তুমারে কে দিছে?" জিজ্ঞাসা করতায়, তখন বালা করি তদন্ত করতে লাগবো। যুদি আপনে তদন্ত করইন না, বাইচ্চা আজকে পরর জিনিস একদিন আনছে আর একদিন আনার চেষ্টা করবো। এইভাবে সে লুভী অইযাইবো, যার কারণে পরবর্তীতে সন্তানে অন্য জিনিস খালি লাড়িবো। এই সন্তানর কারণে মা বাবা জমিনো লজ্জিত অইবা। এবং কিছু কিছু বাইচ্চাইন্তরে ইলা উপদেশ দিতা, নসিহত করতা, কিছু বাইচ্চাইন্তরে ইলা কইতা না মা বাবায় ঘরো, বুলে, "আমরার এলাকাত অনে হিন্দু বাড়ি আছে, টাউনো অনো হিন্দু আছইন, ইতা হিন্দু মানুষ, ইতা বালা নায়", ইতা কইতা না। হিন্দু মানুষ বালা নায়, ইতা তারে শিখাইতা না, ছোট থাকতে তারে এই ধরনর শিক্ষা দিতা না। বুলে, তারা যদিও হিন্দু, অন্য সম্প্রদায়র মানুষ, সনাতন ধর্মের মানুষ, খ্রিস্টান ধর্মের মানুষ, জৈন ধর্মের মানুষ, শিখ ধর্মের মানুষ, যে কুনু ধর্মের মানুষ অউক, সে একজন মানুষ, তার লাগি আমার ব্যবহার সুন্দর অইতো। ইটা আমরার নবীজির ফরমান। নবীজির ব্যবহার দেখিয়া অসংখ্য বিধর্মীরা ইসলাম কবুল করছে। বাইচ্চাইন্তরে কইতা না বুলে, স্কুলো মাস্টার যেন হিন্দু, এনর নমস্কার দিও না, আদাব দিও না, এন ধার লইও না, ইতা কইতা নি? নি না। সব সমান, গুরু সব সমান, শিক্ষক সব সমান। এরলাগি প্রতিবেশী হিন্দু মানুষ, প্রতিবেশী কুনু মানুষ আছে, সনাতন ধর্মের মানুষ, আমরার ইসলাম ধর্মের আদেশ অইলো, সেই ব্যক্তি যুদি কুনু বিপদগ্রস্ত অয়, তারে সাহায্য করতাম। সে বিপদগ্রস্ত, একে বেমার পড়ে, তারেও দেখাত যাইতে পারো। তার বাড়িত আগুন লাগছে, ঝাঁপিয়া গিয়া মুসলমান আমরা আগ বাড়িতাম, ইটা আমরা ইসলামের আদেশ। আল্লার বান্দেগান, এরলাগি বাইচ্চাইন্তর মুসলমানি যেটা দেওয়া সুন্নতে ইব্রাহিম, ওটা ব্যাপারে একটু মুসলমান অকল সচেতন অউক্কা। কিছু কিছু গ্রাম অঞ্চলর মধ্যে মুসলমানি দেওয়া হয় তরিকা অনুযায়ী, কিন্তু দেওয়া হয় না। মুসলমানির যেন পুরাপুরি একটা তরিকা আছে, ইটা কিন্তু আদায় হয় না। টেকা কিছু বাঁচাইবার লাগি কম টেকায় আমরার বাইচ্চাইন্তরে নিয়া মুসলমানি দিয়ার, জানিয়া রাখবা, এইভাবে কম পয়সায় মুসলমানি দিতরা বাইচ্চাইন্তরে, সঠিকভাবে মুসলমানিটা আদায় কররা না। আল্লার বান্দেগান, এই বাইচ্চাটা পুরাপুরি রোগমুক্ত অইতো নায়। এরলাগি মুসলমানিটার দায়িত্ব অইলো গিয়া মা এবং বাবার ডাক্তারর পরামর্শ লইবা, বালা জাননেওয়ালা একজনর কাছে যাইবা, গিয়া আপনার সন্তানের উপযুক্তভাবে, ঠিকভাবে আপনার মুসলমানিটা দেওয়ার চেষ্টা করবা। মাঝে মধ্যে অয় না নি ইলা, গ্রাম অঞ্চলে বাড়িত খাওয়াইয়া মখতসর হিসাবে দিলা ইলা, কইলা, "ও ব্লাড বার অইগেছে, অইগেছে, তুরা খুন জারি অইগেছে গি?" হ্যাঁ? জি না, মুসলমানিটা সঠিক পদ্ধতিতে দেওয়ার চেষ্টা করউক্কা। সঠিকভাবে যুদি মুসলমানি অয় না, বাইচ্চাটা রোগমুক্ত অইতো নায়, সহি তরিকায় আপনার সুন্নত আদায় অইতো নায়, এরলাগি ইটার উপরে গুরুত্ব বেশি থাকতো, ইটার উপরে গুরুত্ব থাকতো। এরলাগি কুনু মহিলা যুদি স্বামীরে যুদি প্রশ্ন করইন, "স্বামী, আপনে যেন খানিগুলা আনইন, কই থাকি আপনে আনইন?" এইভাবে যুদি স্বামীরে যুদি প্রশ্ন করইন একদিন, স্বামীর মনে দুঃখ আইতে পারে। তবে ঘরর স্ত্রীয়ে স্বামীরে জিজ্ঞাসা করা লাগে না, স্বামীয়ে কই থাকি আনরা, রুজি করিয়া যে কুনু অবস্থায় আনরা। আনতে সময় যুদি কুনু স্বামীয়ে, আনতে সময় যুদি হারাম তরিকায় যুদি কুনু জিনিস যুদি আনিয়া যুদি থাকইন, তাহলে ঘরর স্ত্রীয়ে যুদি জানইন, তাহলে তাইন একবার জিজ্ঞাসা করতা পারইন, "আপনে যেতা আনিয়া আমরারে খাওয়াইতরা, ইতা কিলা আনরা, হালাল আনরা নি না হারাম আনরা?" তবে এর দায়ী লাগে স্বামী। স্বামীয়ে যুদি চুরি করিয়া আনইন, ডাকাতি করিয়া যুদি আনিয়া খাওয়াইন, ঘরর মহিলা দায়ী নায়, তাইন তো স্বামীর ঘরে আইছইন, মহিলা দায়ী নায়, কিন্তু ক্ষতি অইবো কার? স্বামীর। এইন গুনাগার অইবা। অন্য জিনিস যুদি ইলা তুড়িয়া আনিয়া, অন্যর জিনিস লুকাইয়া আনিয়া খাওয়াইন, ঘরর স্ত্রীরে খাওয়াইন, স্ত্রী কিন্তু দায়ী নায়, কারণ তাইন অপারগ, স্বামীর ঘরে আইছইন, স্বামীয়ে যেন থাকি অউক, যেলাউ আনউক্কা, তাইন খাইবা। জানইন যুদি, তাহলে তাইন বাধা দিতা, নসিহত করতা, স্বামীরে বুঝাইতা, আর বেশি ক্ষতি করবো তাইন বাইচ্চাইন্তর। আল্লার বন্দেগান, জানিয়া রাখইন, যুদি কুনু বন্দায় যুদি এইভাবে হারাম জিনিস যুদি নিয়া তান বিবিরে খাওয়াইন, বিশেষ করিয়া সন্তানাদি অকলরে খাওয়াইয়া থাকইন, তাহলে সন্তানাদি অকলর দিল একবারে মরি যায়। এরলাগি কিছু বাইচ্চাইন্তে পড়া পাইন না, স্মরণ শক্তি, ইয়াদ শক্তি কমি যায়। কারণ অইলো গিয়া বাইচ্চাইন্তর পড়াশুনা বিলকুল কমি যায়। যুদি কুনু বাবায় গার্জিয়ানটে নিয়া যুদি বেশি বাইচ্চারে যুদি খালি হারাম খাওয়াইন, তাইনও নিজে খাইন, ঘরর বিবিরে খাওয়াইন, হারাম খাইতে খাইতে ঘরর সারার দিল মরি যাইবো গিয়া। এই ঘরো এবাদত বন্দেগি করতে পারতা নায়, এই ঘরো এবাদত বন্দেগি করতে সময় কুনু মজা পাইতা নায়, এই ঘরো কুনুদিন তেমন সুখ শান্তি থাকতো নায়। হারামে অতটুক পর্যন্ত ক্ষতি করে, মানুষে আল্লার এবাদত থাকি সরাইয়া লইয়া যায় গিয়া। আমরার নবী মেরাজ থাকি আসার সময় সাত আসমানর নিচে দেখলা একজন মানুষ, এই মানুষে আল্লার রসুলের অপেক্ষা করের, কইল, "হে মোহাম্মদ, আমি আপনার অপেক্ষায় বহুদিন থাকি, বহু সময় থাকিয়া।" নবীজি কইলা, "রে বা, তুমি কে কও চাইন?" আল্লার রসুলে কইলা, কওয়ার লগে লগে সে উত্তর দিল, কইল, "আপনারে আমি পরিচয় পরে দিয়ার, আপনে সাত আসমান পাড়ি দিয়া আপনে গেছইন আরশে আজিম।" বুলে, "হ্যাঁ।" বুলে, "আসার সময় আবারও সাত আসমান পাড়ি দিয়া আসছইন?" বুলে, "হ্যাঁ।" বুলে, "4 নম্বর আসমানর মধ্যে কি আপনে দেখতে পাইছইন আমারে কউক্কা চাইন?" নবীজিরে প্রশ্ন করলো ই ব্যক্তি, মানুষর সুরত। নবীজি কইলা, "আমি 4 নম্বর আসমানো দেখছি সোনার পাহাড় দেখলাম, সোনার এক শহর, আর অলা সোনার এখান তখ্ত।" বুলে, "হাছানি, হায় রে হায়, হায় রে তখ্ত খানো গেল রে, হায় রে সোনার পাহাড়।" নবীজি কইলা, "তুমি কে?" অউ সময় সে উত্তর দিল, কইলে, "মোহাম্মদ, আমি এক সময় সব ফরিস্তাদের সর্দার আছলাম, মুআল্লিমুল মালাইকা। একমাত্র আমি আল্লার হুকুমরে অমান্য করছলাম। আমার ভিতরে তকব্বুরি থাকার কারণে আদমরে সজিদা করছলাম না, আল্লার হুকুমরে মানছলাম না, যার কারণে আল্লায় আমারে ফরিস্তার থাকি তান লানতে আমি এখন শয়তান অইলাম, যার কারণে আমার শয়তানর পাওয়ার শেষ, আসমানর উপরে আমি আর যাইতাম পারি না। আমি অপেক্ষা করিয়ার, আমার তখ্ত জাগাত আছে নি, সোনার ময়দান জাগাত আছে নি? আমি আজকে খবর পাইলাম, হায় রে হায়, আফসোস করিয়ার।" আল্লার রসুলে কইলা, "রে বা শয়তান, তুমার সারা জাগাত আছে, কিন্তু তুমার তো আর পাওয়ার নাই।" অউ শয়তানরে নবীজি প্রশ্ন করলা, বুলে, "শয়তান, কও চাই, তুই মানষরে কুন পন্থায় মানষরে বেশি বিভ্রান্ত করতে পারস কম সময়ে, কও চাই?" শয়তানরে কইলা, "কম সময়ে তুই মানষরে বিভ্রান্তিমূলক কাজ করাইতে পারস, বুরা রাস্তায় নিতে পারস, পথভ্রষ্ট করতে পারস, কুন পন্থা কম সময়ে সহজে?" আমরা কই না, "ই কাম ইখান আমি বড় সহজে করি দিলাইমু, আমার উপরেদি আত আছে, হ্যাঁ, আমার ডাইন আত আর বাউ আত", অতা কইন না নি মানষে? অমুক আমার আতো আছে, সহজে করি দিলাইমু।" অউ সময় শয়তানে রসুলুল্লাহরে জবাব দিল, কইল, "আমি মানষরে এবাদত থাকি সরাইতে অইলে পয়লা তারে কুমন্ত্রণা দিয়া হারাম খাওয়াই, আর হারাম খাইয়ারলে তার দিলো একটা বেমার অইগেলো, তখন আমি যেতা কই অতা শুনে, যেতা ওয়াসওয়াস তার দিলো দেই অতা হে শুনে, তখন ই মানুষরে আউট করতে আমার আর বেশ সময় লাগে না।" বুঝ পাইছইন নি মাত? বড় সহজে। এরলাগি শয়তানে মানষরে কুমন্ত্রণা দে। অউ আল্লায় কোরআনো কইছইন, "ওয়ালা তাত্তাবিউ খুতুওয়াতিশ শাইতান।" শয়তানর তুমি তান ইত্তেবা করিও না, শয়তানর তাবেদারি করিও না। যেতা বুরা কাম আছে, ইতা শয়তানে খুব বেশি ভালা পায়, ইতা কামত তুমি তাইন যাইও না, শয়তানর তাবে তুমি তাইন বনিও না, শয়তানর ইত্তেবা করিও না। শয়তানি কামো যাইতে সময় বড় ভালা লাগে, শয়তানে এক গুরুরে নে তার বানাইলাইছে। দেখউক্কা, বর্তমান সময়ে আমাদের দেশে ফ্যাশন একটা জারি অইছে, বলে কি? বলে রাইত এক ধরনর খেলা আরম্ভ অয়, নাইট খেলা। অলা নায়? রাইত কিছু ফুটবল খেলা অয় না নি, ক্রিকেট খেলা অয়, ইটা একটা বড় মজা। দিন গেলোগি এমনে, আর রাইত লাইটিং কত সুন্দর। যদি খেলার একটা দাওয়াত, যদি দাওয়াত দেওয়া লাগে না, খালি বাতাসে অয়, বাতাস, বাতাস উঠে অইছে নি। ইতাও খালি বাতাসে খবর উড়িলে অয়, হিনু আমরা এক গুরু বড় যাই, হিনু গিয়া ইলা তেরফালও নাই, নিচেও নাই, উপরেও নাই, শিরনিও নাই, কিচ্ছু নাই, কুয়া খাইয়া মাগরিব বাদ 6টার থাকি 10-11টা পর্যন্ত অউ দিন উবাইয়া কিলা অত সময় জারতা পারো। ইয়া আল্লাহ। আর আমরার ওয়াজর দাওয়াত দিয়া আনা যায় না, তে আইলে বইন না হয়, এক গুরু বাজারো গিয়া দেখইন, এক গুরু গিয়া দেখইন বাজারো। বাড়িত থাকি আইছইন ওয়াজর উদ্দেশ্যে, গিয়া দেখবা বাজারো। আর আরেকটা জিনিস ধরা পড়ে প্রায় জাগাত, আজকে মাশাআল্লাহ দেখিয়ার প্রায় সবর মাথাত টুপি আছে, কুনু কুনু ওয়াজো গিয়া দেখা যায়, ইয়া আল্লাহ, 130% মাথাত টুপি নাই, ইবা বুঝি ওয়াজো যায় বুঝি। হ্যাঁ, 30% মাথাত টুপি নাই। এনো টুপি আছে দেখিয়ার। ওয়াজো যাইতা আইজ টুপি থাকতো, বিয়া বাড়ি যাইতা টুপি থাকতো। ইয়া আল্লাহ, মুসলমান, আমরা মুসলমানে নবীর সুন্নতটা দিতে সময় বড় অবহেলা করি। প্রায় বাইচ্চারা দেখো বাড়ি থাকি পয়সা লইয়া বারইয়া যার, কিন্তু মাথাত টুপি নাই। বড় নিন্দনীয় একটা কাজ। আমরা মুসলমান অকলে সারা ই নসিহত করতাম, "বাবা, তুমি মসজিদো যাইতায় নি, মিঠাই খাইবার পয়সা নিছো, তুমারে দিলাইছি 100 টেকা, তো টুপি মাথাত দিয়া যাও বাবা, আর না টুপিয়ে যাইও না," কইলে মানবইন না, না কইন চাই? নসিহত করতা কে বাবা, ই খবর নি? জিলা। বুলে, "মাই, তুমার মেয়েরে কউক্কা, বয়স 9-10 বছর অইগেছে, 8 বছরর, দোকানো যার, ওয়াজো যার।" বুলে, "মাই গো, উন্না মাথাত দিয়া যাও," ইখান কইতা, ইখান কইতা। এরলাগি আল্লার বন্দেগান, শয়তানে বড় সুন্দর ডাক দে, ডাক দেওয়ার লগে লগে শয়তানে কুমন্ত্রণা দিয়া এক গুরু ভাইয়াইন যাইন গিয়া এশার নামাজ পর্যন্ত খোঁজা খড্ডা খেলা দেখরা। আল্লার বন্দেগান, দয়া করি আল্লায় কোরআনো কইছইন, "ওয়ালা তাত্তাবিউ খুতুওয়াতিশ শাইতান ইন্নাহু লাকুম আদুউম মুবিন।" শয়তান অইলো তোমাদের সব থাকি বড় দুশমন, খুলা দুশমন শয়তান। এরলাগি শয়তান থাকি আমরা পানা চাইতাম। লা হাওলা ওয়ালা, ইটারে হাওকালা কওয়া অইছে কিতাবর ভাষায়, ওটা বেশি করি পড়িলে শয়তান আপনার আমার কাছ থাকি দূরে সরিয়া থাকে। কোরআন অন্য জাগার মধ্যে আবার আল্লাহ পাক রব্বুল আলামিনে ঘোষণা করইন, "ইয়া আইয়ুহাল্লাযীনা আমানু", ও ইমানদার অকল, ও ইমানওয়ালা, "কুলু মিন তাইয়্যিবাতি মা রাযাকনাকুম", তুমি তাইন খাও, আমি আল্লায় যেতা রিজেক তুমাদেররে দান করছি, "ওয়াশকুরু লিল্লাহি", আর শুকরিয়া তুমি তাইন কি করো, আদায় করো আমি আল্লার, "ইন কুনতুম ইয়াহু তা'বুদুন", সত্যিকারের যদি ইবাদত বন্দেগি করতা চাও, তাহলে আল্লার বন্দেগান তুমি তাইন আমি আল্লার শুকরিয়া আদায় করো, হালাল রিজেক খাও, হালাল রিজেক খাও, আমার শুকরিয়া তুমি তাইন আদায় করো। সত্যিকারের যদি তুমি তাইন ইবাদত বন্দেগি যদি আমি আল্লার দরবারো করতা চাও, এর দ্বারা প্রমাণ অইগেলো আপনার আমার হালাল রিজেক খাইলে কি অয়? ইবাদত আল্লায় কবুল করইন, ইবাদত আল্লার দরবারে গণ্য অয়। অউ আয়াতর ব্যাখ্যাত তাফসীরে ইবনে কাসির, হাফিজ ইমাদুদ্দিন ইবনে কাসির রহমতুল্লাহি তাআলা আলাইহি একটি ঘটনা আনছইন। রাসূলুল্লাহর একজন সাহাবী আছলো, তার নাম অইলো হযরতে সাদ রাদিয়াল্লাহু তাআলা আনহু। হযরতে সাদ একদিন রাসূলের দরবারে গিয়া কইন, "ইয়া রাসূলুল্লাহ, আমি আপনার কাছে আসছি, ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ, কিভাবে দোয়া করলে আল্লার দরবারে দোয়া মঞ্জুর হবে?" আল্লার রাসূলে ফরমাইন, "ও সাদ, হালাল রিজেক খাইলে মানুষের দোয়া আল্লাহ পাক রব্বুল আলামিনে কবুল করইন। আর যেই মানষে যেই দিন হারাম খাওয়া আরম্ভ করি দিবো, যেই দিন মানষে হারাম খাইবো, সেই দিন থাকিয়া হিসাব করিয়া একাধারে 40 দিন পর্যন্ত দোয়া উপর দিকে যায় না। যেই দিন, নবীজি কইতরা, যেই দিন দেবা সাদ, যেই দিন খাওয়া আরম্ভ করবো বা যেদিন হে হারাম খাইবো, ওদিন থাকি হিসাব করিয়া 40 দিন পর্যন্ত এরার দোয়া উপর দিকে যায় না। অউ এতার লাগি আমরা কত দোয়া করি, তার রেজাল্ট আমরা পাই না, আমরা হারামে পরিণত অইগেছি গিয়া। আমরা কিছু সংখ্যক মানষে আমার মনে হয় হারাম খাইয়ার, হারাম ব্যবসা করিয়ার, আমরা এই চিন্তাও করিয়ার না। হারামে যেন কতটুক ক্ষতি করে। হারাম পরহেজ যুদি করইন না, ইন পরহেজগার লোকও নায়। আবার আল্লায় কিছু জিনিস নিষিদ্ধ করছইন, "إنما حرم عليكم الميتة"। আল্লায় মরা আমরার লাগি খাওয়া হারাম করি দিছইন, মরা আমরা খাই না, একমাত্র মাছ খাই। মাছর তিনটা জিনিস খাওয়া অইলো গিয়া হারাম। মাছর কয়টা জিনিস খাওয়া হারাম? 1 নম্বর মাছর ফইল্লা, ফইল্লা খাই নি আমরা? না, বারর অংশ। 2 নম্বরে মাছর ডানা, মাছর ডানা আমরা খাই না। 3 নম্বরে ইয়া থাকছে গিয়া মাছর বড়, যেটা বড়টা জাহির অইগেছে গিয়া, ইটা খাওয়া আমাদের জন্য হারাম। অবশ্যই কিছু মানষে শুনছি মাছর বাইরর ডাকনা যেটা আছে বড় মাছর, ওটা বুঝিন কাটিয়া আবার তেলো বাজিয়া বুঝিন খাইলাইন, ইটা খাইতা না। এর লাগি ইটা খাওয়া আমরার লাগি নিষেধ, আমরা ইগুলা খাইতাম না। মাছর হুকুমো তিনটা জিনিস আনছইন, ই তিনটা জিনিস আমরা খাইতাম না, ফালাইয়া খাইতাম। কিছু জন্তু আছে, জন্তুর কিছু অঙ্গ আছে, ইগুলা খাইতা না, ইগুলা ফালাইয়া খাবার চেষ্টা করতা। আল্লার বন্দেগান, والدم، دم শব্দর অর্থ অইলো গিয়া খুন, খুন খাওয়া জায়েজ না হারাম? আত কাটি গেছে, কাটার লগে লগে খুন জারি অইছে, পিয়াস মারি খুন খাইতা না। অইন্য কুনু জন্তু জবে করছইন, পিয়াস মারি আপনে খুন খাইতা না। তফসিরর মধ্যে লেখছইন, দুইটা খুন খাওয়া জায়েজ আছে, একটা অইলো গিয়া তিলি আর একটা অইলো গিয়া কলিজা। কলিজা আর তিলি আমরা যে জন্তুর খাই, ইগুলা খাওয়া মানে খুন মানা লইছইন, এর লাগি খাওয়া জায়েজ আছে। দাঁত খিলাইল করা সুন্নত। খিলাইল করিয়া যে সুপারির টুকরা কুনু জিনিস বাইর অইবো, ইটা ফালাই দিতা। কারণ দাঁত খিলাইল করতে কুনু কারণবশত দাঁতর জামিত রক্ত বাইর অইগেছে গিয়া, ভিতরে থাকি ভিতরে গেছে, কুনু অসুবিধা নাই। আর খুন যুদি ভিতরে জারি থাকে, জবান থাকি বাইয়া পড়ের, মুখ থাকি বাইয়া পড়ের, ই খুন খাইতা না, ইটা খাওয়া আমরার লাগি হারাম। কিছু জাগাত আছে, মুরুগ বাজারো কিনইন দেখছইন না নি, কিনিয়া কইলা, "ওগু কাটিয়া দিলাও।" এরা দেখইন জানি ইটা জবো করইন না, বেশিরভাগ বলি করিলাইন। বলি খাওয়া আমরার লাগি জায়েজ না, হারাম। ইটা ওদের বলি না নি, থুড়া চাকু দি কাটিয়া কুনুখান দেখইন জানি ওলা মুড়াইয়া কল্লা ছিড়িয়া বালটিত ফালাই দিলার। জিতা রইছে ওলা টানিতরা আর ছিড়িতরা খালি না। হায় রে হায়, মুরুগর ব্যবসা যারা কররা, জবাব দিবা জানিয়া রাখবা। যারা জন্তুরে কষ্ট দিতরা, হে কুনু হায়ওয়ান জবো করলে হে কষ্ট পাইতো না, ধারাল অস্ত্র অইতো, ধারাল অস্ত্র দিয়া। এর লাগিয়া কেউ আছে গলাত টিপা মারি ধরিলাইন, খনি খুন যাইতো না, মজা কমি যিবো। নাউজুবিল্লাহ, বুঝাইছইন নি? এর লাগি বাজার থাকি মুরুগ আনলে সুন্দর করি বাড়িত আনিয়া জবো করি, হালাল তরিকা জবো করি খাউক্কা। অখন তো মডার্ন যুগ অইগেছে, স্ট্যান্ডার্ড যুগ, এর লাগি ই জিনিস ছাড়ার চেষ্টা করো। আল্লার বন্দেগান, এর লাগি দেখউক্কা, একটা জিব্বাত কামড় পড়ি গেছে, খুন বাইর অইছে। বাইচ্চারা, বড় মানষে আগে আগে কইছইন, আমরার দাদি এইনতাইন, মা এইনতাইন, জিব্রাত কামড় পড়ে না নি ব্যতিক্রমী? কিতা কইন আপনাইনতর ইতা? কিছু কইন নি? মজা খাইতা, অলা কথা কইন নি? জিব্রাত কামড় পড়লে কইন, "মজা খাইতা রে বা, তুমি কানো কুটুম বাড়ি যাইতা, কুনবায় মজা তুমার লাগবো।" ও, ইখানে এক বুঝ দেইন ইতা, কারণ কিতা জানো নি? জিব্রাত কামড় পড়লো করি আরেক মজা কান থাকি আইতো। তে একটা বুঝ দেইন যে জিব্রাত কামড় পড়ছে বাইচ্চাইন্তর, অগু ঠান্ডা অইতো করিয়া, ও মজা খাইতা। বেটার জিব্রা কাটিয়া রক্ত বারন, মজা মারাইতা, হ্যাঁ? এর লাগি ইতা একটা বুঝ দেইন, ইতা কুনু দলাইল নাই, কুনু দলিল নাই। ইতা আগর আগর পুরানা মানষে কিছু কইতা, ও ওটা আমরার দেশো রই গেছে গিয়া। এর লাগি বাইচ্চাইন্তর অখন জিব্রাত কামড় পড়ছে, রক্ত বার অইছে, মজা খাইতা না। রক্ত বার অইলে ই খুন ভিতরে থাকি ভিতরে গেলে কুনু অসুবিধা নাই, পিয়াস মারি খাইতা না। গোটা বদন দেহ বিক্রি করা জায়েজ নাই, দেহর কুনু অঙ্গ বিক্রি করা জায়েজ নাই। আপনার আপন ভাই বেমার পড়ছইন, ডাক্তারে কইছে দুইওটা কিডনি খারাপ, ইলা অয় না নি? কিডনি খারাপ অইছে দুইওটা। আমাদের করিমগঞ্জ ডিস্ট্রিক্টের মধ্যে একবার একজন ছেলের দুইওটা কিডনি খারাপ অই গেছে গিয়া, চেন্নাইত গিয়া ধরা পড়ছে। ডাক্তারে জিজ্ঞাসা করলো, "হে যুবক, তুমার জীবনে কুন জিনিসটা বেশি খাইছো?" সে কইছে, "আমি কোল্ড ড্রিঙ্ক খুব বেশি খাইতাম, এর মধ্যে স্টিং একটা আছে না নি, এনার্জি কইন, এনার্জি, ওটা আমি রোজ দুইটা তিনটা আমি খাইতাম, কুনুদিন পাঁচটা খাইতাম।" খুব বেশি খাইতো। খাইতে খাইতে বছর গেল না, তার কি অইলো, ডাক্তারে রিসার্চ করিয়া দেখছে কিডনি দুইওটা গেছে একমাত্র বেশিরভাগ অউ জিনিসটা খাওয়ার কারণে। এরলাগি যুব সমাজ ভাইয়াইন, গরমর দিন আসার পরে কোল্ড ড্রিঙ্কর মধ্যে যেটা অ্যালকোহল, বেশিরভাগ কেমিক্যাল মিক্স আছে, ইতা কমাইয়া খাইবা, কারণ ইতার কারণে বেশিরভাগ আপনে রোগে আক্রান্তিত অইবা। দুইওটা কিডনি শেষ, ছেলেটা আর বাঁচছে না, মারা গেছে। এরলাগি কিডনি যাইবো অধিক কোল্ড ড্রিঙ্ক যেটা কেমিক্যাল আলা, ইতা কমাইয়া খাইন। ছাড়ার চেষ্টা করইন জানি, পারইন না, মাঝে মাঝে যুদি খাইন, কম খাইন জানি। ইয়া আল্লাহ, ইতার উপরে বেশি লোভ করইন না জানি, বেশি খাইন না জানি, অতিরিক্ত সব জিনিস নষ্ট অয়। কিডনি কেউরর এগু খারাপ, আপনার ভাই, মামুর ঘরর ভাই, আপনার বইন, আপনার মাও বালা, ডাক্তারে কইছে দুইটা থাকি একটা কিডনি দিলাইলে বাঁচিবা কয়দিন। অউ আপনার দুইটা কিডনি আল্লায় দিছইন, আমারে দিছইন, আপনারে দিছইন, একটা নষ্ট অইলে আরেকটা কয়দিন বাঁচতে পারবা, এক্সপায়ার অর লাখান, টায়ার এগু এক্সপায়ার থাকে না নি? তো ইলা যুদি দান করইন জায়েজ আছে, আর যুদি কইন কিডনি এগু বেচিলিতাম 15 লাখ পাইয়া, গাড়ি লইলিমু এখান বালা করি। ইলা যুদি কিডনি বিক্রি করইন, বিক্রি করা জায়েজ নায়। আপনার শরীলর দেহর কুনু অংশ বিক্রি জায়েজ নায়, ব্লাড বিক্রি করা জায়েজ নায়, দান করতে পারইন ব্লাড ব্যাংকো গিয়া। আপনার শরীলে ব্লাডর সংখ্যা বেশ আছে, হসপিটাল যাইন, আপনে ব্লাড দান করইন, আপনার জীবনে ফায়দা অইবো। অইন্যরে আপনে সাহায্য করইন, জীবনে ফায়দা পাইবা, যার কারণে সওয়াবর অংশীদার অইবা। ব্লাড কিন্তু বিক্রি আমাদের জন্য নিষিদ্ধ, শরীলর অঙ্গ কিছু নিষিদ্ধ। আমরার দেশো এখন মাঝে মধ্যে শুনা যায় চুল বিকাবিকি আরম্ভ অইগেছে গিয়া। চুল বিকের না নি আমরার দেশো এখন? যে চুল বিকে, যুবক ভাইয়ে তো কইবা, "জি না, আমরা বেচি না, আমরা সেলুনো ফালাইয়া আই না।" হ্যাঁ, চুল বিক্রি অইছে কিলা জানইন নি? ফেরিআলায় বাড়িতে চুল নেয় না নি বা এখন মাঝে মাঝে? অয়, আপনার ইবা আইছে নি? আমরা ইবা গেছে, আমরা জানাইছি, ইতা চুল মা বইন অকলর উড়া ফাড়াত ফালাইতা না, জ্বালাইতা না, আপনার কউক্কা, আমার কউক্কা, চুল না ফালানি বালা, পড়ি গেছে, তবে বিক্রি না, চুলরে বিক্রি করইন না জানি, ইটা শরীলর একটা অঙ্গ আছলো নিয়ামত, ইটা বিক্রি করিয়া খাইতা না। আল্লাহকে ওয়াস্তে আমরা ইটা করাত যাইতাম না। حرم عليكم الميتة والدم ولحم الخنزير, শুকর, শুকর খাওয়া আমরার লাগি জায়েজ না হারাম? অবশ্যই আমরা খাই না। যে কুনু জাগাত যাইন, আল্লাহর বন্দেগান, শুকর যুদি খাইয়া থাকইন, তাহলে ইটা তওবা করা লাগবো আপনে লগে লগে। এর লাগি ইটা খাওয়া আমরার লাগি বিলকুল জায়েজ না, হারাম। হারাম জিনিস থাকি আমরা কি করতাম? বাঁচার আমরা চেষ্টা করতাম। আল্লাহ পাক রব্বুল আলামিনে আমরারে তৌফিক দিতা, সবে কউক্কা আমিন। আমি একটা হাদিস শরীফ তিলাওয়াত করলাম, আল্লাহর রসুল আইজ থাকি 1500 বছর আগে ঘোষণা দিয়া গেছইন। নবীজিয়ে কইছইন, কিয়ামতর আগে কিছু জিনিস ঘটবো, কিয়ামতর আগে ইগুলা জিনিস খুব বেশি জাহির অইবো। দেখউক্কা চাইন যাচাই করিয়া, কিয়ামতর আগে ইগুলা জিনিস বাড়ের নি না না? وعن أنس رضي الله تعالى عنه عن النبي صلى الله عليه وسلم, হযরতে আনাস থাকি বর্ণিত, তাইন কইতরা, يقول إن من أشراط الساعة أن يرفع العلم। নবীজিয়ে ফরমাইছইন, কিয়ামতর আগে ইলিম জমিন থাকি উঠি যাইবো গিয়া। নবীজিয়ে কইতরা, কিয়ামতর আগে ইলিম জমিন থাকি উঠি যাইবো গিয়া। ইলিম দিনে দিনে উঠি যাইবো। ইলিমরে মানষে গুরুত্ব দিতো নায়। এরলাগি আগে আগে ইলিমওয়ালা উচ্চ পর্যায়র আলিম অকল আছলা, যে আলিম অকলে কি করতা? কিতাবাদি লেখিয়া গেছইন। এখন আমরা কিতাব লেখনেওয়ালা আলিম কউক্কা, মুফাসসির, মুহাদ্দিস, কয়জন রাইটার আছইন। দিনে দিনে ইলিম উঠের, উঠার কারণ অইলো গিয়া দেশো আমরার বেশি হারামে পরিণত অইযার, ইতার থাকি আমরার ক্ষতি অর। উপযুক্ত আলিম কউক্কা, হাফিজ কউক্কা, উপযুক্ত জ্ঞানী মানুষ, ইতার থাকি আমরা বাঁচতাম কম পারি। সারা আমরারে বেড়িলাইছে, ঘরে ঘরে গিয়া ঢুকি গেছে। হউ যেন শয়তানও কইছে, আল্লাহর ইবাদত থাকি সরাইবার সহজ পন্থা অইলো গিয়া আমার একমাত্র মানষরে হারাম থাকি খাওয়াই দিলে কম সময়ে তারে আমি ক্যাপচার করতাম পারি। অউ হারাম জানি, এরপরে আমরা কিছু জিনিস হারামও জড়িত অইযাই গিয়া। আল্লায় আমরারে হেফাজত করউক, ইতার থাকি বাঁচিতাম। নবীজিয়ে কইছইন, أن يرفع العلم, জমিন থাকি ইলিম উঠি যাইবো গিয়া আস্তে আস্তে। 2 নম্বরে রাসূলুল্লায় ফরমাইন, ويكثر الجهل, জাহিলি কাম জমিনর মধ্যে খুব বেশি বাড়িবো। জাহিলি কাম কারে কয়? অজ্ঞ, যে ব্যক্তি জানে না, তেমন শিক্ষা নাই, জেনারেল শিক্ষাও নাই, ইসলামিক শিক্ষাও নাই, তারপরে যেছাখানো গিয়া মাসলা দেওয়াত লাগি যাইবো বেটা, যেছারে মাসলা দিয়া বুঝানিত লাগি যাইবো। ইলা আছে না নি? মাসলা জানিও না, বকরা ইদর বাজারো ব্রেঞ্চো বইয়া একগুরে কইবা, "তুমার আকিকা অইছে নি?" বুলে, "না, না।" বেটায় মাসলাও বালা জিকার। বুলে, "তে তুমার হুয়ার আকিকা অইতো না, তুমার অগু আগে লাগবো।" আসলে আকিকার মাসলা ইলা নায়। বাপর যুদি আকিকা অয় না, ফুয়ার আকিকা অইতো না, ইলা কুনু মাসলা নায়। আকিকা বাপো আপনার ফুয়ার আকিকা দিতা, সময় অইগেছে গিয়া, আপনে ফাড্ডা অকাতে মানষে জলদি অগু আগে আদায় করতা, বাদে আপনার বাপে দিছইন না, আপনে করইন। যেটা সামনে পড়ছে ওটা। আকিকা আর কুরবানির মাসলা রাইত দিন ব্যবধান, বউত ব্যবধান। আমরা আউরি মাসলা দিলে কয়, "না, না, ইতা বেছা জানইন না, আমার গেছে জানিয়া নেও। ইতা আকিকা তুমার অগু আগে অইতো, বাদে তুমার ফুয়ার অগু।" বুঝাইছে নি? মাসলা দেওয়া শুরু করি দেয়। এইভাবে মানুষ জমিনর মধ্যে জাহিলি কাম বাড়িবো, এমন জাহিলি কাম বাড়িবো, চক্ষুর পর্দা জমিন থাকি উঠি যাইবো। আল্লার বন্দেগান, আমাদের দেশর মধ্যে এতটুক মানে নির্লজ্জা কাম বর্তমান সময় জাগায় জাগায় দেখা যার বাবা। আল্লার বন্দেগান, ওয়ায়াকসুরাল জাহলু, জাহিলি কাম বাড়ের বুলে কিলা? মানুষে জানে না যে জিনিস, ও জিনিসর মধ্যে লাগি যাইবো। মনো করউক্কা, মহল্লার মধ্যে একটা কমিটি নির্ধারিত করতা, প্রেসিডেন্ট হউক্কা, সেক্রেটারি হউক্কা, নিয়ম অইলো গিয়া একজন নমাজি ব্যক্তিরে বানাইবার চেষ্টা করতাম, যার মধ্যে নমাজ আছে, দিনদারি আছে। আমরা ইতা বানাইতাম নায়। হ্যাঁ, পলিটিক্যাল লাইন ইগু দুসরা আলাদা, ইতা হকলে পারতাম না। ইতা এক এক গুরুর আল্লায় এক এক জ্ঞান দান করছে। রাজনীতি করনেওয়ালা এক গুরু মানুষ, ইতা বহুত মেহনত লাগে, বহুত ধৈর্যশীল অওয়া লাগে। বহুত মানষে বহুত কথা কয়, শুনতা, আগুইয়া আটিতা, করইয়া গালিয়াইতা মানষে, ইলা অয় না নি কুনু সময়? কুনু সময় রাজনীতি, পলিটিক্যাল লাইনে রাজনীতি করর, যত বালা করউক্কা, এর বাদেও এক দুষ থাকে, থাকে না, না করছে? মসজিদর ইমামে অত সুন্দর করি হামসায় চালাইন, এর বাদেও থুড়া থাকে। ইতার রেহাই নাই, ছড়াছড়ি নাই। এর বাদেও একগুলো আছে আইব বার করার। প্রেসিডেন্টে যত সুন্দর করি জিপি চালাউক্কা, এর বাদেও অইছে না। মেম্বারে যত সুন্দর করি চালাউক্কা, এরপরে অইছে না। মেম্বারে দিলা না, সারা খাই দিলা। অনেক দিন ওটা কয়দিন আগে কিতা লেফটিন আইছলো না নি বা, সরকারি ছোটো ছোটো এটা লেফটিন আইছলো। তে তো লেফটিন আওয়ার পরে তে কুনু সময় কুনু ক্ষেত্রে 20খান আইছে একটা কৌটা একজনর দায়িত্বে, আওয়ার পরে হয়তো 17খান কমপ্লিট দিছইন, তিনখান অইছে না, রাখি দিছইন, বাদে দিবা। এর এক বেটায় বাজারো উঠিয়া কর, "অমুক মেম্বারে তিনখান লেফটিন খাই দিছে।" কও চাইন মেম্বার, আমি শুনিয়া অবাক, আগলা থাকিয়া। কও চাইন বেটা কইলো কিলা, আমিও আক্তা করি মাত দিখান শুনিয়া কই, কানো আইয়া পৌঁছিছে, লেফটিন কিলা খাইবো রে বউ? আমি পয়লা ডরাই গেছি, বুঝাইছি। আমি কই আর মনে কুন মানষে মনে বেলাইনে মুখো দিলাইছে মনে কয়। বা মনে বিশুষ খাইছি মুখো লেফটিন, উঠিয়া কয়, "তিনখান লেফটিন খাই দিছে।" আস্তাগফিরুল্লাহ। যত কুনু কথার কুনু, এর লাগিয়া 17-20খানর মাঝে তিনখান হয়তো হ্যাঙ্গিংও রইছে, পরবর্তীতে অইবো। অউ আমরা ওটা বাজারো মাত শুরু করি দিই। আর অ্যাকচুয়ালি ইতা বালা নায়। মসজিদর মাত বাজারো নেইগি, মেসাবর মাত বাজারো নেইগি। ইতা মাতিতে অইলে একটা সভা ডাকিয়া মাতউক্কা, মাতর একটা গুরুত্ব থাকবো। আউরি মাতা ঠিক নায়। এর লাগি ইটা জাহিলি কাম। মসজিদ, মাদ্রাসা, ঈদগাহ, ইসলামিক প্রতিষ্ঠানর মধ্যে মুসলমান জাননেওয়ালা একজন ব্যক্তিরে আপনে রাখতা। আর পলিটিক্যাল লাইনে যারা আছইন, এরারে যদিও রাখইন, লগে জড়িত করউক্কা, রাখউক্কা, কুনু বাধা নাই। কিন্তু মেইন যারা আছইন, এরা দিনদার, পরেজগার থাকতা। কারণ এরা থাকছে, এরা বুঝতে পারবো আল্লার বন্দেগান, যার কারণে এইভাবে দুনিয়ার জমিনর মধ্যে দেখা দিবো। নবীজিয়ে ফরমাইছইন, "ওয়ায়াকসুরাল জাহলু", যে একটা গর্ত জমিনর মধ্যে খর অইতো, ওটার বিপরীত মানুষ সব সময় থাকবা। এর লাগি ই জিনিস আমরা খেয়াল করতাম। নবীজিয়ে কইছইন, জাহিলি কাম বাড়িবো মানে বিলকুল মানষে জানে না, কইবো জানে, আর এমন কাম করবো যেগুলা জঘন্যতম কাম জমিনর মধ্যে মানষে করবো। যেমন একটা উদাহরণ, এখন সোশ্যাল মিডিয়াত দেখা যায় জঘন্যতম কাম, জাহিলিয়তর যুগর লাখান কাজ আরম্ভ অইছে। নিজর, দেখবায় স্ত্রী থাকা সত্ত্বেও আরেকজনর স্ত্রী লইয়া যাইন গিয়া, বাইচ্চাআলা স্ত্রী লইয়া যাইন না নি কইন চাই? ইয়া আল্লাহ, ইটা একটা জঘন্যতম কাজ না নি কইন চাই? কত নির্লজ্জা কাজ না নি কইন চাই? এইভাবে কাজ দেখা দিবো দুনিয়ার জমিনর মধ্যে। এর লাগিয়া বিশেষ করিয়া এত নিন্দনীয় কিছু জিনিসগুলা আমরার দেশর মধ্যে মাঝে মধ্যে দেখা যায়। বড় দুখ লাগে। ইয়া আল্লাহ, আল্লাহ পাক রব্বুল আলামিনে আমরা প্রত্যেকরে তৌফিক দিতা, সবে কউক্কা আল্লাহুম্মা আমিন।